นี่หมอ บ่นางบ่ได้ม่วน แต่ม่วนหมอลำ หมอลำ ลำม่วนได้นี่ เป้งเอ้ย หากินข้าวลายกันไหมเด้ออ้าย เลี้ยงผีหมอ นางเทิด นางสาวบ่ขาดนี่ม่วนหลายเลย ข้าวใหญ่ข้าวนะ มาตอนงานเพิ่นแล้วได้บ่ขาดครับท่านผู้ชม มาตอนงานเลี้ยงแล้ว งานเลี้ยงผีหมอเพิ่น บัดนี้ผูกแขนนำผีหมอ โทรไปนะแม่ บ่แม่นน่ะมาเหอะ แล้วเราก็มีการผูกแขนได้เลย คนนั่นแหละเว้ย ผูกแขนนั่นนะ เออ งานเลี้ยงผีหมอแล้วได้บ่ขาดมาซ่าบัดนี้ มาตอนเขาเจ้าผูกแขนนำผีหมอแล้ว เข้าลาย เข้าลาย ว่าง่ายมีผีหมอสี่คนนะ ไว้หลายนะผีหมอนี่ มีสี่คนผีหมอทุกคน เนาะ โอ้ย สมพรปากดีกว่าเนาะ ให้พี่น้องได้ดีกว่า ได้ดีกว่า สิได้ดีมี อายุดีมีแฮงเด้อ พี่พ่อยังต้องเสียงเบ้ย จบ กินมะแงงก็ส้มมะแท่ง มะแงง มะแงงบ่นางส้มได้กินมะแงงก็ได้ มาตั้งกำลังหมู่มื้อนี้ เจ้าว่าตอนเขาเจ้า ตอนเขาลงผีหมอคือบ่มา มาซ่า ลืม นี่ก็งานเลี้ยงผีหมอพราหมณ์สุดท้าย พราหมณ์นางเทิดนะนี่ มีผีหมอแค่สี่คนเท่านั้น ไว้หลาย 082 นี่ก็ทำพิธีผูกแขนเอาผีหมอเรียกอะไร ผูกแขนผีหมอได้ ให้อยู่ดีมีแฮง นี่แหละประเพณีคนไทยเฮาเนาะนี่ คนอีสานเฮาเคยดีเด้อเบ้อ เลี้ยงผีหมอแล้วก็ผูกแขนให้อยู่ดีมีแฮงอะไรแบบนี้นะนี่ ประเพณีคนอีสานบ้านเฮา ผีหมอ ผีหมอ ถ้าเบิ่งทางไทยเขาว่าผีพราย ไปจังได๋ ผีพราย คนอีสานบ้านเฮาเขาว่าผีหมอเนี่ย บ่แม่นผีพราย นี่นะ ผีหมอพระดาตำบลนาตาล ผีหมอขนาดน้อย มีผีหมอแค่สี่คน ผีหมอนี่แม่โทษคน ทำพาชมมาเรื่องจริงพาจอมาให้เบิ่งนะทุกคน ผูกแขนอยู่ดีมีแฮง นั่นก็ธรรมดาเวลาเพิ่นไปอยู่ได้อยู่ข้างขวาง ข้างขวาง อยู่ข้างเพิ่นมาได้บ่ได้นี่ สวยธรรมดาก็แล้ว แล้วคนเพิ่นข้างขวาง จัดข้าง จัดข้าง รวยลอตเตอรี่ จัดขายละ มีแต่ลูกหลาน เอาไว้นะ มีลูกหลานได้